추억의 향기와 함께하는 우리사의 와플 피자. 맛보신 적 있나요? 글루텐 프리 우리사의 와플 피자 속 초점. 바삭한 와플 위에 다양한 토핑이 어우러진 이 특별한 요리는 입안 가득 행복을 선사합니다. 우리쌀로 만들어 더 건강하고 소화도 편하네요. 식사 시간이 더 즐거워질 수 있다면 얼마나 좋을까요? 글루텐 프리라서 누구나 안심하고 먹을 수 있는 이 와플 피자. 친구들과의 파티, 가족과의 소중한 시간에 딱 맞는 메뉴입니다. 한 입 베어 물 때마다 퍼지는 고소한 향과 풍부한 맛. 글루텐 프리 오리쌀 와플 피자 속 초점. 이제는 특별한 날뿐만 아니라 일상에서도 즐길 수 있습니다. 다음 식사 때 우리쌀 와플 피자를 선택해보시겠어요? 글루텐 프리 오리쌀 와플 피자 속 초점.